ป้ายมงคล เข้ากองหัวไว้ เปื้อความเป๋นสิริมงคล โฮงทานมาเพิ่มแหม อนุโมทนากำโฮงทานแม่พิน แม่แสงจันทร์ แก๋งบ่าฟักหม่นใส่ไก่ โอ้ วันนี้นะ เจอตึงขึ้นตึงล่องนะ แก๋งบ่าฟักหม่นใส่ไก่ แล้วก็มีของกิ๋นห่อนึ่งข้าวคั่วตวยเน่อ เอามาตานแล้วก็จ้วยกิ๋นกั๋น เพราะฉะนั้น ห่อนึ่งข้าวคั่วเปิ้นเอามาตาน โฮงตานก็หลายอย่างหลายอัน วันนี้วันค่ำขอโฮงตานไว้ตั้งแต่ 9 โมงเมื่อเจ๊าจ๋นเถิงกัณฑ์สุดท้ายเตสน์จบปู้นน่ะ ป้อหมอกศรัทธา นี่ป้อแม่คนเฒ่าคนแก่เฮา ตั้งแต่กัณฑ์แรกจ๋นเถิงกัณฑ์สุดท้าย กัณฑ์สุดท้ายจะเสร็จประมาณ 3 ทุ่ม โฮงทานก็มีตั้งแต่เจ๊าไปจ๋นเถิงค่ำ เพราะฉะนั้น ป้อหมอกศรัทธาเฮา ตี้ฮับฟังอยู่ตางบ้านก็ดี ฮับฟังอยู่ตางยูทูบวัดฝายหินก็ดี ฮับฟังตางเฟซบุ๊กไลฟ์ของวัดฝายหินก็ดี ของวัดสันทรายก็ดี หรือหลายผู้หลายคน ป้อหมอกศรัทธาตี้แชร์ไปก็ดี ขออนุโมทนาในบุญกิ๋นบุญตาน ตี้ป้อหมอกศรัทธาเฮาได้จ้วยกั๋นเผยแผ่พระพุทธศาสนา เพราะฉะนั้นเฮาต้องจ้วยกั๋น เฮาเป๋นชาวพุทธ เฮาก็ต้องจ้วยกั๋นดูแลทำนุบำรุงพระพุทธศาสนา พระพุทธศาสนา วัดวาอารามก็เปรียบเหมือนต้นไม้ ตุ๊เจ้าพระเณรก็เปรียบเหมือนต้นไม้ ป้อหมอกศรัทธาก็เปรียบเหมือนผู้ดูแลต้นไม้นั่นน่ะ นะ หมั่นทำบุ หมั่นหื้อปุ๋ยหดน้ำ พระสงฆ์องค์เจ้าก็มีหน้าตี้เติบใหญ่เติบโตขึ้นมาก็ทำหน้าตี้เผยแผ่พระพุทธศาสนา เพราะฉะนั้น ตังสองเบื้องเฟืองฝ่ายก็ต้องจ้วยกั๋น จ้วยกั๋นคนละไม้คนละมือ เปื้อหื้อพระพุทธศาสนาของเฮานั้นดำรงอยู่ได้เถิง 5,000 ปี๋ ต๋ามตี้เปิ้นพระพุทธเจ้าเปิ้นได้วางไว้ เพราะฉะนั้นป้อหมอกศรัทธาเฮา ฟังธรรมแล้วได้หยังพ่อง ฟังธรรมแล้วเกิดคติประจ๋ำใจ๋หยังขึ้นมาในใจ๋พ่อง ฟังธรรมแล้วเกิดความซาบซึ้งอะหยังขึ้นมาในใจ๋เฮาพ่อง ป้อหมอกศรัทธา ตี้เฮาได้ฮับฟังไป ผ่านไปแล้วสองกัณฑ์ นะ ฉะนั้น เฮาฟังธรรมนี่เฮาย่อมได้ปัญญา สุสุสัง ละภะเต ปัญญัง นะ มันบอกว่า ภาษาบาลีมันบอกว่า สุสุสัง ละภะเต ปัญญัง ฟังด้วยดีก็ย่อมได้ปัญญา เพราะฉะนั้นป้อหมอกศรัทธาเฮา ฟังแล้วก็เอามาคิดพินิจพิจารณา เอาธรรมะความฮู้กำสั่งสอนของพระจินวรสัมมาสัมพุทธเจ้าของเฮาเนี่ย มาเป๋นเครื่องชโลมจิตใจ๋ของเฮา มาเป๋นเครื่องป้องกั๋นกิเลสตี้มันจะขึ้นมาหนีบมาเตะของเฮา เพราะฉะนั้น เหมือนตี้บอกไปป้อหมอกศรัทธา ตั๋วของคนเฮานี้บ่มีหยัง มีแค่ดินน้ำลมไฟ เพราะฉะนั้น ดินน้ำลมไฟเฮาจะไปแข่งกั๋นดีเยียะหยัง ไปแข่งกั๋นเก่งเยียะหยัง ป้อหมอกศรัทธา ผลสุดท้ายแล้วดินน้ำลมไฟแตกดับสลายไป ทุกคนก็บ่มีใผดี บ่มีใผเก่ง บ่มีใผเด่น บ่มีใผดัง เพราะฉะนั้นอยู่กับดินน้ำลมไฟแค่นั้น ร่างกายสังขารชีวิตของเฮา ป้อหมอกศรัทธา เพราะฉะนั้นเมื่อเฮาได้ยินพระธรรมเทศน์เทศนาแล้วก็ดี ได้ยินพระสงฆ์องค์เจ้าขึ้นมาเทศน์หลายองค์หลายท่านก็เอาธรรมะเข้ามาใส่ บางธรรมะนั้นมันก็มีหลายรสหลายชาติ มีตึงธรรมะเผ็ดบู๊ บุญมัน ก็เหมือนเฮากิ๋นอาหาร ป้อหมอกศรัทธา ป้อแม่คนเฒ่าคนแก่ ตี้ฮับฟังรายก๋านตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ของวัดฝายหิน และฮับฟังตางสถานีวิทยุ FM 96.0 เมกะเฮิรตซ์ของวัดพระธาตุเจ้าดอยสุเทพ ธรรมะของครูบาอาจ๋ารย์ พระเถรานุเถระครูบาอาจ๋ารย์ตี้เปิ้นหื้อมา ก็มีตังเผ็ดตังหวานตังเค็ม ก็เหมือนเฮากิ๋นอาหารน่ะ ป้อหมอกศรัทธา เฮาต้องเลือกเอาธรรมะตี้มันจะเข้าไปในจิตใจ๋ของเฮา อันใดตี้มันถูกกับจริตของเฮา เฮาก็เอาธรรมะข้อนั้นบทนั้นเข้ามาประคับประคองจิตใจ๋ของเฮา เหมือนเฮากิ๋นข้าวน่ะ เฮากิ๋นอาหารกับข้าวเข้าไป อันนี้มันจ๋าง เฮาฮู้ว่ามันจ๋าง มันบ่ปอดีกับเฮา เฮาก็หยุด อันนี้กิ๋นเข้าไปมันเก็ม มันบ่ปอดีกับธาตุขันธ์ของเฮา เฮาก็ป่อยไป เพราะฉะนั้นเฮากิ๋นเข้าไปมันหวาน มันก็บ่ปอดีกับร่างก๋ายของเฮา มันก็กิ๋นเข้าไปมีแต่จะทำหื้อเฮา สังขารร่างก๋ายเฮาเป๋นโรค เป๋นภัย เพราะฉะนั้นธรรมะก็เหมือนกั๋น ป้อออกศรัทธาป้อแม่ อันเนี้ยธรรมะกำสั่งสอนของพระชินวรสัมมาสัมพุทธเจ้าเนี่ย ธรรมะข้อใดบทใดตี้มันถูกจริตกับเฮา เอามาเป๋นธรรมะคติข้อประจ๋ำใจ๋ เอาเป๋นข้อเตือนใจ๋เฮา เพราะฉะนั้นอยู่ไหนเฮาจะได้สบายใจ๋ ม่วนใจ๋ ทำบุญไปเต๊อะ ตึงบ่เสียหาย จักได้สบายจาตินี้จาติหน้า เปิ้นตึงบอกว่า เพราะฉะนั้นก๋านทำบุญนั้นเป๋นยอดแห่งทาน ป้อออกศรัทธา ยอดแห่งทาน เหมือนตี้เปิ้นบอกว่า ถ้าเฮาทำบุญเป๋นยอดแห่งทาน แต่ยอดของยอดของก๋านทำบุญแต๊ๆ นั้นคือก๋านภาวนา ทาน ศีล ภาวนา ทุกอย่างรวมตี้อยู่ภาวนาอย่างเดียว ถ้าเฮาได้ภาวนา ภาวนา ก๋านภาวนานี่จะรวมทุกอย่างอยู่ในจิตในใจ๋ของเฮา ตานก็หื้อ ศีล ภาวนา ทุกอย่างรวมอยู่ในภาวนาหั้นหมด เพราะฉะนั้นภาวนานี้เป๋นยอดม้อน ตี้สุดของตี้สุด เพราะหยัง เพราะก๋านภาวนาเป๋นก๋านดูจิตดูใจ๋ของตั๋วเฮา ป้อออกศรัทธา เหมือนกับวันนี้เฮาได้มาฮ่วมกิ๋นฮ่วมตานวัดสันทราย เหมือนป้อออกศรัทธาเฮาได้ฟังตางวิทยุโดยตี้อยู่ตางบ้าน เนี่ย เฮาฟังวิทยุโดยเฮานั่งหลับต๋า นั่งสมาธิหลับต๋าฟังไปโดย ถ้าจิตใจ๋ของเฮาสงบระงับ โอ้ จิตของเฮานี่มีความแช่มชื่นเบิกบาน เหมือนเดียวกั๋น เฮานั่งฟังธรรมอยู่ ณ ขณะนี้นี่ จิตของเฮามีความปลอดโปร่ง โอ้ ฟังแล้วมันสบายอกสบายใจ๋ ท่านอาจ๋ารย์ ฟังแล้วมันก็ม่วนอกม่วนใจ๋ ฟังอาจ๋ารย์อู้ก็ม่วนอกม่วนใจ๋ โอ้ เป๋นดี ฟังอยู่ตี้บ้านนี่ก็เหมือนได้อยู่กับเปิ้นอยู่ตี้วัดน่ะ นี่นะ ป้อออกศรัทธา เนี่ย บุญคือความสุขตี้เกิดขึ้นตางใจ๋ เพราะฉะนั้น ณ โอกาสนี้จะได้อาราธนาท่านอาจ๋ารย์ พระใบฎีการณชัย ธีระปุญโญ สำนักวัดสารภี ตำบลสารภี อำเภอสารภี จังหวัดเจียงใหม่ ได้ขึ้นธรรมาสน์เพื่อเตสน์เตสนา พระธรรมเตสน์เตสนามหาจาติกัณฑ์ถ้วนตี้ 3 ตานกัณฑ์ 200 กับแหม 9 พระคาถา ผู้ตี้เกิดปี๋เสือ หรือว่าขาน สำหรับคนเมือง คนเฒ่าคนแก่เฮา เปิ้นก็บอกว่าปี๋ยี เป๋นปี๋เสือ เพราะฉะนั้นในวิหารก็คน เก้าอี้เต๋มหมด ป้อออกศรัทธาตี้อยู่ตางบ้าน หรือว่าตี้ฮับผ่อฮับชมอยู่ตางยูทูบก็ดี อยู่ตางเฟซบุ๊กไลฟ์ก็ดี โอ้ ในวัดนี่เต๋มไปหมด ในพระวิหารก็เต๋ม ในเต็นท์ก็เต๋ม อ้อ ม่วนอกม่วนใจ๋ กิ๋นตานใน ถ้าคนเข้าคนหุมนี่ ม่วน ป้อออกศรัทธา ม่วนอกม่วนใจ๋ ไปตี้ไหนก็เกิดความสุข นี่แหละ บุญก็คือความสุขนี่เองเนี่ย เอาสุดท้ายแล้วมาค้นปะตี้ไหน ค้นปะตี้ใจ๋ของเฮา ป้อออกศรัทธา บุญนี่มาอยู่ตี้ไหน อยู่ตี้ใจ๋ สุดท้ายแล้วธรรมะนี่นะ โอ้ ตุ๊เจ้าวัดสันทรายอู้นะ อู้เมื่อใดก็สุดท้ายก็สรุปลงตี้ใจ๋ ก็เพราะใจ๋เป๋นใหญ่ เพราะใจ๋เป๋นประธาน เพราะใจ๋เป๋นหัวหน้า ป้อออกศรัทธา ทุกสิ่งทุกอย่างออกจากใจ๋เฮาหมด เหมือนเฮาฟังธรรมวันเนี้ย ถ้าเฮาบ่มีใจ๋ฟังวิทยุนะ ปิดไปตั้งเมื่อแต่เจ๊าละ ตึงเปิดคลื่น 96 คลื่น 104 นี่ ตึงเปิดอย่างเนี่ย เพราะใจ๋เฮามันบ่เปิด แต่นี่เฮามีใจ๋ ป้อออกศรัทธา ใจ๋เฮามันตรงกั๋น ใจ๋เฮามันจูนเข้าหากั๋น ชอบธรรมะเหมือนกั๋น ก็เลยมาเปิดคลื่นวิทยุ FM 104.50 เมกะเฮิรตซ์ของวัดฝายหิน ใจ๋เฮามันตรงกั๋น เปิดวิทยุคลื่น 96.0 เมกะเฮิรตซ์ของวัดพระธาตุเจ้าดอยสุเทพ ฟังเตสน์มหาจาติไปตวยกั๋น นี่แหละบุญเกิดขึ้นตี้ใจ๋ของเฮา ป้อออกศรัทธา ใจ๋เฮามันตรงกั๋น เพราะฉะนั้น ลำดับต่อไปนี้ เฮาจะได้ฟังพระธรรมเตสน์เตสนากัณฑ์ถ้วนสาม ตานกัณฑ์ 200 กับแหม 9 พระคาถา เป๋นลำดับต่อไป ตังลุ่มก็ได้บอกหื้อหมู่แห่ลงเหียก่อนเน่อ จะได้เริ่มเตสน์ วันนี้ก็กิ๋นเวลามาก็หลายนาทีแล้ว เพราะเฮาจะต้อง 1 ชั่วโมง 1 ชั่วโมง ก๋านละ 1 ชั่วโมง โดยประมาณ ถ้าบ่ 1 ชั่วโมงนะ เตี้ยงคืนยังตะคืนก็บ่แล้ว ป้อหมอศรัทธา ตะคืนเตสน์นะ เฮามาร์กเวลาไว้ ป้อหมอสาย ป้อแม่ว่า เฮาว่าจะอัดรายก๋านหื้อป้อแม่ฟังแต่เจ๊าตางคลื่น 96 นะ บ่ได้อัดสักกำอะ ตะคืนแล้วพอเตี้ยงคืน เสียงหายหมดเลย ป้อหมอศรัทธาว่า เมื่อเจ๊านี่จ๋ำเป๋นได้ไปนั่งจัดรายก๋านหื้อป้อหมอศรัทธาเฮาฟัง เอาละ อู้ไปนักก็กิ๋นลมเข้าไปในต๊องติ๊กๆ ลำดับต่อไป ฟังพระธรรมเตสนา กัณฑ์ตานขันธ์ 209 พระคาถา โดยพระอาจ๋ารย์พระใบฎีการณชัย ธีระปุญโญ สำนักวัดสารภี ตำบลสารภี อำเภอสารภี จังหวัดเจียงใหม่ ได้แล้ว ณ บัดนี้ ลำดับต่อไปจะได้หื้อต้านอาจ๋ารย์ พี่อาจ๋ารย์ ได้อาราธนา ตานกัณฑ์ ก๋านฟัง ตานกัณฑ์ก๋านยิ่งหนอ พระเจ้าหื้อทุกสิ่งเป๋นตาน คนไหลหลามตี้ต้อยน้ำตาย้อย ติ๊งต๋ายคาถามีหลายบ่เศร้า นับว่าได้ 200 ป๋ายเก้า ปู๊นปาง ขอนิมนต์ลูกศิษย์พระมุนี ต๋นสักสวาด คืนนั่งธรรมาสน์แก้วแล้ว เตสนาธรรม อนุกัมปิมัง ปะชัง อาราธนัง กะโรมะ พุทโธ เมตตา โธ ขอเอาพระพุทโธ เป๋นตี้ตั้ง กับตังพระธรรมและพระสงฆ์เจ้านั้น เป๋นสรณะ ต๋นสิ่งนั้นนา อาจจะคือแล้วต๋ามความปรารถนา ของ เปื้อบ่หื้อได้ลาจา สู่ตางเดิน คนครองฆราวาสนั้นหื้อมีศีลห้าใส หื้อฮักษาดีๆ อย่าหื้อด่างพร้อยก๋านโกง อย่ามีหัวโล มอดแมงใจ๋ สัจจะและศีลนั้นก็มาแล้วแต่ในใจ๋ ฮักษากั๋นไป จ๋นเสี้ยงจีวังตัน อันว่าศีลเส้นเก้านั้น จื้อว่าปาณา บ่ว่าป่าบวกป่าล้องกงเนียว และป่าฟ้า สัตว์ตี้มีวิญญาณ บ่หื้อบุบตี๋ไล่ฆ่า อันว่าบรรดาสัตว์อยู่ใต้โลกห่มฟ้า ดังมีจีวิตหน่อเอ็นเส อย่าได้ไล่กองผูกจอง และเคียนตี๋ มีใจ๋ผาลนี้ เลยไปแผ่กว้าง อย่าได้อยู่จีบอยู่ซุ่ม พกยิงกว้างหน่อยิงฟ้า ปักคืนใส่แฮ้ว ใส่เออ ใส่สายสา ใส่เบ็ดกองกั๋น ก็ก้นเขียดน้อย ปูนเวทนาบ่ใจ้น้อย ได้วิดวิ่งเต้นหน่อไปมา ตอดแห่สุมพร้อมตั้งซ้อมและงมปา เซาะกุกก๋างนา หาหอยใส่ข้อง แป๋งบ่วงบาดา กอง ป่า ออกวางเย็น ถือปืนน้ำไม้ ไล่ยิงวอกและยิง อยู่กระตำตี้ดงเย็น พบญิงเสียคงแผ้ว สัตว์อันใดก็มาแล้ว อย่าหื้อข้าเขาต๋ายเมียเจวา อันว่าศีลข้อสองนั้น ว่าสมบัติสิ่งสร้างสรรค์ เป๋นอทินนานัง บ่หื้อลักของต้านต่างผู้ ตี้เจ้าของเปิ้นบ่ บ่ได้อนุญาตปงวาง ศีลข้อสามนั้น จื้อว่ากาเมสุมิจฉาจาร ย่อมเป๋นภัยมาร บ่ควรเสพสุข ห้ามบ่หื้อเล่นจู้ จากผัวเมีย อยู่กับกั๋นยังบ่หย่าร้าง จักเอาไปขว้างนา มีผัวมีเมียกั๋นนอกใจ๋กั๋น ก็ผิดศีลธรรมพระเจ้า อันว่าศีลข้อสี่นี้เล่า ห้ามบ่หื้อจุไล่หลอกลวงลาง ศีลข้อห้านั้น บ่หื้อกิ๋นน้ำย้อยก้นหม้อข้าง ตกใส่ลิ้นลาง ไหลออกมานอกกอง มาเป๋นไอตวงซองสอง ตกใส่ขวดหน่อปอปาน เหล้าโฮงและเหล้าเถื่อนนั้น เปิ้นก็ตึงห้ามเหมือนกั๋น พ่องก็ดานไปดีบ่าน้ำบ่าตาน น้ำขาวบ่ได้ต้ม พ่องใค่อยากกิ๋นเล บ่าลน กิ๋นแล้วค้างอยู่ ลางพ่องกิ๋นเหล้าแล้ว ต๋าก็มาเหมือนผีเสือ สาวตี๋น ซาวมือกวักเหนือกวักใต้ เพราะฉะนั้นบ่ควรละสาใจ๊ หมั่นฮักษาศีลกิ๋นตานกั๋นไป จ๋นสุดยอดมหาเนรปาน วันนั้นแลนา ขอนอบน้อมแด่องค์พระบรมศาสดาสัมมาสัมพุทธเจ้า ขอถวายความเคารพพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าทุกรูปทุกองค์ เจริญพรมายังบรรดาศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัททุกท่าน ซึ่งลำดับพระธรรมเตสนา ก็มาเถิงกัณฑ์ตี้สาม ตานกัณฑ์ มี 209 คาถา ตะกี้เปิ้นก็ได้พรรณนามาก็นักพอสมควร ซึ่งอาตมาภาพก็จะมาเอาอู้แหม ก็กั๋วว่าจะเป๋นก๋านงมป๋าขี้ซาก เปิ้นว่าตานกัณฑ์นั้นเป๋นก๋านกั้นเข้า ตี้มันจะกั้นนั้นก็มันจะกั้นกับตุ๊เจ้าหลวง เปิ้นลมนักล้ำไป อาตมาภาพก็จะพยายามตี้จะบ่หื้อกั้นเข้า เอาปอเหมาะปอดีปองาม เพราะว่าก็จะได้เถิงเวลาจะจวดเพล ฉะนั้นแล้วก็ตั้งอกตั้งใจ๋ฟังเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โห สะเต เป โก เต เว ปุตตัสสะ เม กะทะกะสะ สะรัง อะคะตัง เก นุ โข กะโรติ อะหัง คะนะตวา จะ นิสะเม เต ปะฏิชะนะโย เก ตะ กัตวา สิริธาญาณาคัง ภะนะวะเร ทิตา เตสัง สะระปัง สุตวา กะรุณัง ปะริเทวัง ปะริญญาวิธิ ลำดับธรรมเตสนา อัฏฐมหาสันโต เมื่อพระมหาสัตว์เจ้าตกวันลุนรุ่งเจ๊ากิ๋นงาย เจ้าก็คงควาย อาบองค์ทรงเกศเกล้า เข้าว่าเครื่องเต๊าพญา เสวยข้าวน้ำโภชนาอาหารอันมีรสหลายประก๋าน มีหมู่คนอันมากหากแวดล้อมเป๋นบริวาร ก็ไปสู่กว้านตานนาเมื่อยามเจ๊า เปื้อจักหื้อเข้าของเป๋นตาน จึงปงอาชญาอายัดอามาตย์ว่า ดูราอามาตย์ตังหลาย คนฝูงใดมีใจ๋ใฝ่ มักใค่ได้เสื้อผ้าและจิ๊นป๋าอาหาร ต้านจุ่งดาตานอย่าขาด อย่าได้ดาดได้ติ ญาติยกตังหลายจุ่งหื้ออิ่มโดยน้ำข้าวและอาหาร แล้วไปต๋ามใจ๋เขาเต๊อะ เย วุฒา คนตังหลายแก่เฒ่าก็ปากั๋นฮ้องไห้เล่าไป ติสสา ว่าดูราเจ้าเฮาตังหลายมวลมา กิริยาอันขับเจ้าพญาเวสสันดรหื้อพรากจากปาลา โดยกำเจ้าเมืองมาสนส่อแก่ต๊าวต๋นป้อ ลวดขับนี้เป๋นอันบ่ดีบ่จอบประกอบโดยธรรม หื้อตานจ๊างม้าตังต้านข้าหญิงจาย และรถผากฏได้ และสิ่ง 700 สัตตกมหาตาน อันนี้มีสันใด อัศจรรย์เกิดก้องเป๋นต้นว่าแผ่นดินฮ้องและดอยค้างก็มีแล อันว่าพระมหาสัตว์เจ้าหื้อตานวันนั้นก็เป๋นกาละอันค่ำตะวันตกต่ำปันป๊นเวลา เจ้าก็ไปสู่พังกาผาสาทราชมณเฑียรแห่งต๋นแล้วก็จึงลำเปิงว่า กูจักไปไหว้สาสั่งอำลายังป้อแม่เจ้า วันพูกนี้เจ้าจักออกจากเมืองไป ว่าอั้น ส่วนว่านางมเห ก็คะนิงใจ๋ว่าจักไปต๋ามพญาเวสสันดร จักขออนุญาตโอกาสไป มีนางเตวีก็ไปกับโดยพระมหาสัตว์เจ้านั้นแล กั๋นว่าพระมหาราชเจ้าเก่าอำลาพระปิตาธิราชต๋นแล้ว ต๋นแก้วก็ไปสู่สำนักพระมารดา ไหว้นางพญาต๋นแม่ขออนุญาตแต่นางผุสดี แม่เตวีเจ้าฟ้าขออนุญาตหื้อข้าได้บวชเป๋นจี บวชเป๋นฤๅษีอยู่ในป่าเป๋นตี้เปิงใจ๋แห่งตั๋วข้า ป๊นประมาณข้าได้ตานจ๊างม้า ป้อข้าว่าข้านี้ฮ้ายบ่ดี ก็เลยขับข้าหนีออกจาก หื้อปัดพรากจากเมืองไป ข้าจักไปพูกเจ๊า ข้าจักเข้าไปเสพตุ๊กข์ในป่ากว้าง เป๋นตี้อยู่แห่งแรดจ๊างเสือมี บวชเป๋นฤๅษีในป่าไม้ จักได้กระตำบุญใจ๋ใจ๋จุวันจะแล ตี้นั้นนางราชผุสดี ได้ยินกำเต๊าต๋นลูก จึงตานถ้อยถูกคาถาว่า อนุจานะมิตัง ปุตตาปาปะจา เตสะมิจันตุ ดังนี้เป๋นต้น ดูราเจ้าลูกฮักแก่แม่ แม่เจ้าก็อนุญาตแก่ปุตตา จักไปจ๋ำศีลภาวนาในป่ากว้าง เปื้อเสพสร้างเสวยบุญอันจักเป๋นกุณแก่เจ้า ตราบต่อเต้ายาวจีวัง โดยมีแต๊ดังนางบัดนี้งามบ่เศร้า จงหื้ออยู่กับลูกเต้าตังสอง นางจักปองกระตำดังฤๅได้ในป่าไม้เหมปานต์ เมื่อนั้นพญาเวสสันดรต๋นบุญกว้าง จึงกล่าวอ้างกับพระราชมารดาว่า ข้าแต่แม่เป๋นเจ้า ภิว่านางมาเทมีใจ๋มักใค่ติดต๋ามไต่ข้าไป ก็จงต๋ามใจ๋นางเป๋นใหญ่ ภิว่าบ่มักใค่ไปตวย ก็จงอยู่กับพระแม่เจ้า และลูกเต้าตังสองแด่เต๊อะ ตะโต ราชมาเทเจ้า จงอยู่ก้อยเลี้ยงหลานปู่ในเมืองนี้เต๊อะ ตี้นั้นนางมาเทจึงไหว้พระบาทไท้เปตาว่า ข้าแต่พระมหาราชเจ้า กั๋นว่าข้าได้พลัดพรากจากลูกเจ้าต๋นจื้อว่าเวสสันดร แม่นได้อยู่ปราสาทอันบวร โดยเงินโดยคำ มีนางนาสนมแวดล้อมแห่แหนห้อมเป๋นบริวาร ข้าก็หาความสำราญบ่ได้ ข้าจักไปสู่ป่าไม้เป๋นเปื้อนพระเงาไท้ราชสามี จะแล ดูรานางมาเท ในป่าคีรีป่าไม้ อันเป๋นป่าใหญ่ดงหนา มีก๋ำลังอุตสาหายากเตี้ยงลำบากแต๊ดีหลี ตี้นั้นนางมาเท ก็เลยกล่าวกับพญาสนใจ๋ว่า ข้าแต่พระจอมใจ๋หน่อฟ้า ข้าก็จักอดไท้ได้ ฝูงนั้นบ่อยู่ จักไปเป๋นกู้ลูกเจ้าพญาหื้อปอสอง ก็จักปองนำตางไปก่อน ลูกเจ้าฟ้าเตียวไปบ่อย่าจะแล ข้าแต่พระราชาเจ้า กั๋นว่าข้าได้พลัดพรากจากลูกเจ้าฟ้า แม่นได้เป๋นใหญ่เหนือหน้าแผ่นดิน กิ๋นสกลโลกลาจมปูตวีป มีน้ำสมุทรถีบเป๋นแดน มีเงินมีคำแก้วแหวน กองก่อก็หาสุขบ่ได้สักอัน หญิงผู้ใดมีผัวต๋น ตี้ดีมีสุขบ่พราก ข้างยามเมื่อผัวต๋นร้างจากสมบัติ มีใจ๋บ่เอื้อไปเปื้อต้านผู้อื่น มักตื่นสุขแก่ตั๋ว ข้ากลัวใจ๋แม่ญิงฝูงนั้น อันหยาบก๋านนักหนา ข้าจักมักขับต๋ามบ่ไหล จักเข้าป่าไม้ตวยผัวจะแล เมื่อนั้นต๊าวพญาสนใจ๋ จึงจ๋าต่อนางมาเทว่า ดูราราชมาเท ป้อจ๋าคำดีตานต่อเจ้า บ่มีใจ๋มองงามหม้อขับต๋าม จักเข้าดงรามป่าไม้ ป้อก็ห้ามได้ดังใจ๋ เต้าว่าสะหลีนมไว้หลานปู่ เจ้าจุ่งไว้อยู่ในผาสาทราชมณเฑียร ปอหื้อได้หันหน้าหลานกำพร้า เหมือนดังได้หันเจ้าตังสอง เมื่อนั้นนางมาเทจึงไหว้พระปิตาต๋นป้อว่า ข้าแต่พระราชาเจ้า ลูกเต้าข้าฮักเหมือนจีวิตแลนา ต๊าวบรมสนใจ๋ ก็เลยกล่าวว่า ดูรานางมาเท กุมารหลานตังกู้ เกยอยู่เสวยข้าวน้ำ โภชนาอาหารอันมีรสหลายประก๋านนา จิณาจารย์ดาโดยจิ๋นปาอาหารเปหลายหลากหลาน กูตังลือจักได้ไปเก๋ณฑ์ยังลูกไม้และหัวมัน ประก๋านนึ่งหลานกูเกยมีนางนาสนม แวดล้อมอ้อมปัดเวโดยจามลีกวัดไกว่ไปมา บัดนี้นาหลานกูจักไปอยู่ป่าไม้ หาคนจักปัดเวบ่ได้ เหลือบยุงไต่ตาไต่ตอมต๋นจะแล มาเถิงเตเว ส่วนว่านางราชมาเพ สลีไว้ผอบป้อผัวแล้วสั่งอำลานางนาสนมเจ้าแม่นางแก้วแก่เฮือนหลวงตังหลาย แล้วก็เอาลูกแก้วตังสองขึ้นขี่รถก่อน รอท่าพระมหาสัตว์เจ้าก็มีแล ส่วนว่าพญาเวสสันดร ผู้ทรงยศก็เสด็จขึ้นสู่ราชรถดาไป และตี้ใดคนตังหลาย เจ้าก็หื้อสัญญาณรถไป ขอสั่งอำลาว่าดูราเฒ่าแก่ป้อแม่ญาติกาตังหลาย อันว่าต๋นตูข้าจักกากั๋นนาเข้าไปอยู่ในป่าหิมพานต์ ตังหลายจงเอากั๋นอยู่ หาพยาธิบ่ได้ สวัสดี จงอย่ามีความประมาท อย่าได้ขาดก๋านกระทำบุญ อันจะเป๋นกุณเมื่อนาในฟากฟ้าโขงสวรรค์ ว่าอั้นแล้วก็ออกจากเมืองไปนั้นแล ตี้นั้นนางราชบุษเตต๋นแม่ก็หื้อคนตังหลายบำเป็งเกวียนเต๋มไปโดยแก้วเจ็ดประก๋าน ก็ใจ๊ไปสองข้างตาง หื้อลูกกูวางตานต๋ามใจ๋เตอ อันว่าพระเจ้าเวสสันดร ก็ลารถปลดเครื่องยังเครื่องประดับประดาตังหลาย หื้อตานไป 18 คาบ แล้วก็ออกจากเวียง ยามนั้นอัศจรรย์เกิดก้อง เป๋นต้นว่าแผ่นดินฮ้อง และดอยคางก็มาเกิด ด้วยคุณาอินดู ต้าวพญาจักพรากหนีออกจากกั๋นไปวันนั้นแล พระมหาสัตว์เจ้า ก็สั่งอำลาอามาตย์แล้ว ต๋นแก้วก็ขับรถจากกั๋นไป จึงกล่าวกับนางนงไว้น้อยนาถว่า ดูราเจ้าราชมัทเทพรีว่ายาจกองค์ใดหากมาต๋ามดังเฮาดังอั้นนา หื้อนางจงพิจารณายาจกขอตานฝูงนั้น ปี้จักหื้อตานว่าอั้นแล อันว่านางราชกัญญา ก็หันยาจกคนขี้ไร้มาจิ่มไก๋ จึงบอกละเหง้าไท้ราชาว่ายาจกมาว่าอั้น เจ้าก็เอายังราชรถยังทายาจกเข้าไปตันแล้ว ก็มาขอเอาม้าแก้วสี่ตั๋ว ส่วนว่าพระเวสสันดรก็หื้อตานไปแก่พราหมณาจารย์ฝูงนั้นสันนั้นแล ยามนั้นพราหมณ์ผู้นึ่งก็มาตวยหลังแล่นมาตันมาหาพระเวสสันดรแล้วก็ขอยังราชรถเจ้า ระเวสสันดรก็เลยหื้อตานไป ก็ยังเหลือลูกเต้าและเมือต๋น หื้อลงจากราชรถแล้ว ก็โปรดปงป่อยเป๋นตานไป วันนั้น ตะโต เวสสันตะโร เมื่อนั้นท้าวเวสสันดรหื้อราชรถเป๋นตานแล้ว ก็หื้อนางแก้วราชมัทที กับตังสองสะหลีลูกลักราช ก็หื้อก้อยกาดลงดิน ต๊าวพญาและป้อแม่ลูก ก็เอากั๋นเตียวไต่ไป พระมหาสัตว์เจ้า ก็เลยจ๋ากับเจ้าราชกัญญา คือว่านางมัทที ว่าเจ้าจุ่งเอากั๋นหาผู้เป๋นน้อง ยังปอแควน เพราะว่าเบาสักหน่อย อันว่าตั๋วปี้นี้ จักอุ้มจารีต๋นปี้ อันยังแควนนัก อันว่าพระมหาสัตว์เจ้าตังสอง กล่าวสันนั้นแล้วก็ปากั๋นอุ้มเอาลูกแก้วตังสองไป ใจ๋ๆ ก็เข้าไปสู่ป่าหิมพานต์ ก็มีโดยประก๋านดังกล่าวมานี้แลนา ตานะกัณฑัง เนติตัง ขิยา อันเตสนา ยังธรรมตานกถา ตานกัณฑ์อันประดับประดา ไปโดยคาถาว่า 209 คาถา ก็บังคมสมเร็จสะเด็จ สาธุ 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 อนุโมทามิ บัดนี้ก๋านแสดงพระธรรมเทศน์เตสนา ตานขันธ์ ก็เป๋นอันบัวละมวลแล้ว ลำดับต่อไปนี้ จะได้เจริญพร ท่านอาจารย์คชน บุญชูวิทย์ ผู้เป๋นเจ้าภาพร่วมได้เข้าถวายกัณฑ์เทศน์แด่องค์เทศน์ เป๋นลำดับต่อไป ป้อหมอกศรัทธา ตี้ป้อแม่คนเฒ่าคนแก่ตี้ฮับฟังตางบ้าน เตรียมน้ำหยาดหมายตานฮับปอนไปพร้อมกั๋นเน่อ ป้อหมอกศรัทธา ป้อแม่เฮา ใผตี้เกิดปี๋ขาน ปี๋ยี ตานขันธ์ 209 พระคาถา เพราะฉะนั้น ป้อแม่คนเฒ่าคนแก่ตี้อยู่ตางบ้าน เตรียมน้ำหยาดฮับปอน จากท่านอาจารย์ พระใบธิการณชัย เป๋นลำดับต่อไป เมื่อทุกอย่างพร้อมแล้ว ขอความเมตต๋า ถ้าท่านพระใบธิกาธีรชัยได้เมตต๋า ปั๋นปอน ปั๋นโจคปั๋นชัยหื้อป้อหมอกศรัทธา ตี้อยู่ในขวางแก้วอารามวัดสันทราย และฮับฟังผ่านตางสถานีวิทยุ ทั้ง FM 104.50 เมกะเฮิรตซ์ของวัดฝายหิน และ FM 96.0 เมกะเฮิรตซ์ ของวัดพระธาตุเจ้าดอยสุเทพ เป๋นลำดับต่อไป กราบนิมนต์ครับผม ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ปะณิ ไมมิ เจ้ามูลศรัทธาสำนักเจ้านางคุณคำ เจ้าสำนักศรัทธานายสันติพงษ์ ปวงคำตื้อ พร้อมบรรดาลูกเต้าเหล่าหลาน และสาธุชนพุทธบริษัทตังหลาย ก็ได้สรงปงควายตกแต่งแผงพร้อม น้อมนำมายังมีมัทธุบุปผาราจา ดวงดอกข้าวตอกดอกไม้ ทีละนับปัจจัย ไตรยวัตถุตานตังหลาย มวลหมู่นี้นำมาถวายแก่พระติไตรรัตนภัณฑ์แผ้วพระแก้วเจ้าตังสามประก๋าน แม่นกำมะกำผาถนา แห่งเจ้ามูลศรัทธามีด้วยประก๋านสันใด ก็ขอจักสมมโนมัยใฝ่อ้าง อุทิศฝากไปหายังมเหสิกา เต วบุตรเตวดามวลหมู่ อันตั้งอยู่กู้พิมาน อันฮักษาสถานวัดวาอารามเก้า เตวบุตรเตวดาเจ้า อันฮักษากายสัณฐานแห่งตั๋วต๋นเจ้า มูลสถาน ฮักษาเกหสถาน บ้านจองหอเฮือน ทุกแห่งหนบนอากาศ ไปใต้หล้าธรณี ฮักษานาทีย่านน้ำ ทุกแก่นถ้ำคูหา ปะปะตาคีรีป่าไม้ อันฮักษาโขงเขตใต้จมปูอากาศ สุทธาวาสสี่ประตู๋เมือง อย่าสะเลืองต่ำใต้ ตังกุมภัณฑ์และยักษ์ อารักษ์มเหสี อเวจีโลกใต้ ตังจาโยมผีบาล จตุโลกาตังสี่ เท้าธิราชองค์อินทร์ อมรินทร์ชั้นฟ้า สุเกตเตศกนิษฐา เจิญมาปัตตานุโมทนาแก่เจ้ามูลศรัทธา นั้นจุ่งจักมี อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 อนุโมทามิ ป้อหมอกศรัทธาเฮา ช่วงนี้ตานขันก็เป๋นอันบัวละมวลแล้ว จากนี้เจิญป้อหมอกศรัทธาเฮากิ๋นข้าวน้ำข้าวตอนตวยกั๋นก่อนเน่อ โฮงตานก็มาหลายตี้หลายตาง ก็ขออนุโมทนากับโฮงตานป้อหมอกศรัทธาเฮา มากั๋นก็หลายบ้านหลายจองหลายตี้หลายตาง ขออนุโมทนาในน้ำจิตน้ำใจ๋ป้อหมอกศรัทธาเฮา ตี้ได้มาร่วมกั๋นเอาบุญเอากุศล